인천시가 여름을 맞아 월미공원 곳곳에 천일홍과 사루비아 등 5개 여름꽃 15,000그루를 식재합니다. 이번 여름꽃은 공원 정원 하단과 월미산 둘레길, 공원 주요 산책로 등 많은 시민들이 찾는 곳곳에 심게 됩니다. 월미공원 사업소는 최근 장마철에 대비해 배수로 정비를 진행하고 공원 유휴공간에 산수국과 유럽 목수국 16,000그루를 심는 등 쾌적한 공원 환경 조성에 박차를 가하고 있습니다. 인천시 관계자는 코로나19가 줄어들어 마스크 없이 공원 곳곳에 생기 넘치는 여름꽃을 즐길 수 있는 날이 빨리 오길 기원한다고 말했습니다.